สวัสดีจ้า มื้อนี้สาวหนึ่งชวนพี่น้องกินตำซั่วขนมจีน สีสันจัดจ้านแซ่บนัว หมูสามชั้นทอดน้ำปลากรอบๆ หอมๆ ผักเฮามื้อนี้มีชะอม ถั่วงอก กระเจี๊ยบ แล้วก็มีส้มผักกับหอมแขกมากินแกล้มนำจ้า มาลงมือกินกันเลยจ้า เดี๋ยวหยุมเส้นกันก่อนเลยเนาะ อุ้ย ตำซั่วผักหลายๆ จ้า มื้อนี้เส้นก็หลาย ยาวเหนียวนุ่มคัก หลายทุกอย่าง จนล้นถาด แซ่บๆ นำกันจ้า ชะอมก็งามๆ อวบๆ กรอบๆ คือเก่าจ้ะ กรอบนอกนุ่มใน ใส่ผักกันจองผักบุ้งลวกอย่างหลายจ้ะ นัวแฮง เบิ่งน้ำตำ ตำเองกินเองแซ่บเองเนาะ ส้มผักกับส้มอำลำแซ่บเข้ากันดีจังเด้อ กับส้มตำก็เลย ชิ้นใหญ่คักจ้ะ พี่น้องที่เห็นคลิปนี้ตอนดึกๆ ก็สิทรมานเด้เนาะ สิหิวนำเช้าเลยติ วิธีแก้ถ้าหิวตอนดึกๆ เด้อ กินน้ำจ้ะ กินน้ำลูบท้องไว้ ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า